నమస్తే, నా పేరు డాక్టర్ పద్మ. ఈరోజు మనం మాట్లాడుకోబోయే టాపిక్ వచ్చేసి పీసీఓడి. పీసీఓడి అంటే తెలుగులో నీటి బుడగలు. ఈ నీటి బుడగలు ఎందుకు వస్తాయంటే మెయిన్ మన ఫుడ్ హ్యాబిట్స్, మనము తీసుకునే ఆహారము, మనం జీవన విధానం వల్లనే మనకి పీసీఓడి ప్రాబ్లమ్స్ వస్తున్నాయి. ఈ పీసీఓడి రాకుండా మనం ఏం చేయాలి అని అంటే, మనం తీసుకునే ఆహారంలో జంక్ ఫుడ్ లేకుండా తీసుకోవాలి. మిల్క్ ప్రొడక్ట్స్ తగ్గించాలి. మిల్క్కి సంబంధించిన ఏవి కూడా ఇవ్వద్దు. అంతకు పాలు తాగాలి అని మీకు అనిపించినప్పుడు నువ్వుల పాలు, కొబ్బరి పాలు అలాంటి పాలు తీసుకోండి, కానీ మిల్క్ ప్రొడక్ట్ అన్ని కంప్లీట్ అవాయిడ్ చేయడం నేర్చుకోండి. ఇంకోటి మెయిన్ స్ట్రెస్ తగ్గించుకోండి. స్ట్రెస్ తగ్గించుకోవడం వల్ల మనకు ప్రశాంతమైన జీవనాన్ని కొనసాగించవచ్చు. అదేవిధంగా నిద్రను కూడా టైం టు టైం నిద్రపోయేలాగా చూసుకోండి. ఎప్పుడూ లేట్ నైట్ కాకుండా అర్లీగా 9 to 10 బెడ్ ఎక్కేలాగా చూసుకోండి. ఇలాంటివన్నీ చేసుకుంటూ మనకు ఆక్యుపంచర్లో కానీ ఆక్యుప్రెజర్లో కానీ పీసీఓడి ప్రాబ్లంకి న్యాచురల్గానే తగ్గించుకునే గొప్ప పాయింట్స్ ఉన్నాయి. ఈ ఏరియా ఉంది కదా, మన చూపుడు వేలు, రింగ్ ఫింగర్, మధ్యన వేలు, ఈ 2 ఫింగర్స్ మధ్యలో ఇక్కడ నేను ఎక్కడైతే మార్క్ చేశానో ఈ మార్క్ మీద ఎవ్రీ 5 minutesకి ఒకసారి ఇట్లా ప్రెస్ చేసుకున్నట్టయితే డేలో ఒక 10 times అట్లా ఇట్లా ప్రెస్ చేసుకున్న ప్రతిసారి 5 minutes ప్రెస్ చేసుకోండి. మనం పీసీఓడి నుంచి కంప్లీట్గా బయటపడవచ్చు. వీటితో పాటు మన లైఫ్ స్టైల్ని చేంజ్ చేసుకొని ఈ ప్రెజర్ పాయింట్ ప్రెస్ చేసుకున్నట్లయితే ఎంత పెద్ద పీసీఓడి ప్రాబ్లం కానీ మనం తగ్గించుకోవచ్చు. దీని నుంచి ఈజీగా బయటపడవచ్చు. ఈ వీడియో యూజ్ అయ్యే వాళ్ళు చాలామంది ఉన్నారని నేను అనుకుంటున్నాను. ఇస్తే లైక్ చేయండి.